จริงแท้หรือบ่ มื้อวานนี้แม่จอยจาก USA เปย์ธิดาลาวหนัก ซื้อกระเป๋าแบรนด์ดัง ราคา 7,000 กว่าบาท โอ้โห หลายล้านกีบ จริงแท้ประการใด สบายดี FC ทุกท่าน มาพบมาพ้อกันคลิปนี้ ต้องขอชมเชยแม่จอยจาก USA ถ้าหากว่าเรื่องนี้เป็นเรื่องจริง ก็คงจะเป็นเรื่องว้าว บ่คิดบ่ฝันว่าเด็กน้อยบ้านนอกคนหนึ่งจะได้ฮับความเมตตากรุณาจากอ้อมกอดออนไลน์ ปัจจุบันนี้กลายเป็นแม่อีกคนหนึ่ง ได้มาใกล้ชิด ได้มากินข้าวฮ่วมพานำกัน ได้ไปเลาะไปเที่ยว ได้ไปซื้อของซื้อของ ได้ไปช้อปปิ้งฮ่วมกัน ซึ่งมันเป็นอีหยังที่มันหลายคนก็ฝันอยากเป็นแบบนี้ แต่มันก็บ่ได้เป็น ท่านผู้ชม FC แฟนคลับ มื้อวานนี้เฮาก็ฮู้แล้วล่ะ แม่จอยเดินทางตั้งว่าหลายชั่วโมงมาหา เพื่อจะพาธิดาลาวไปเบิ่งชุดเบิ่งซีดอีหยังต่างๆ เด้ ว่าสิไปซื้อซิ่นมงซิ่นใหม่ เสื้อผ้าใหม่ แต่ว่าบ่เห็นเนาะ แต่ว่ามื้อวานนี้ มันน่าจะมีมูลความจริง มี FC แฟนคลับคอมเมนต์มาเนาะ คอมเมนต์มาหาข้อยว่านี่ ดีใจกับน้องธิดาลาว แม่จอยซื้อกระเป๋ายี่ห้อดัง 7,000 กว่าบาท ไทยว่าซั่นเด้ เอาไว้ให้ลูกสาวใส่โทรศัพท์ ซึ่งกระเป๋าตัวนั้นข้อยเห็นแล้วแหละ คันกรณีว่าบ่มีคอมเมนต์นี่ เจบ่าวลาวก็คงจะบ่เห็น เพราะบ่ได้สังเกต ที่ผ่านมาบ่เห็นน้องธิดาลาวใส่กระเป๋าสะพายข้าง สายของมันก็น้อยๆ ส่ำนิ้วก้อย สะพายข้างลงมา แล้วตัวกระเป๋าก็ใหญ่ประมาณส่ำนี้แหละ นี่ๆ ส่ำนี้ละ ใส่โทรศัพท์ ใส่กระเป๋าตังค์ ใส่โทรศัพท์ได้ประมาณสามสี่หน่วย แล้วก็กระเป๋าตรงกระเป๋าตังค์ กระเป๋าเงินแบบผู้หญิงสาวเขาเจ้าใส่กันนะ ที่ผ่านมาบ่ค่อยเห็นน้องธิดาลาวมีตัวนี้เด้ อาจจะเป็นตัวนี้หรือบ่ แล้วพวกเจ้าฮู้บ่ 7,000 กว่าบาทนี่เป็นเงินกีบมันเท่าใด เดี๋ยวนี้ 1,000 บาทถืกอยู่ 600,000 ปลาย 600,000 ปลาย ห้วย ก็หลายล้านเด้ท่านผู้ชมเอ้ย หลายล้านอีหลีเด้ท่านผู้ชม สรุปรวมๆ แล้วเงินกีบนี่บ่ต่ำกว่า 5 ล้านกีบ พวกเจ้าฮู้บ่ว่าเงิน 5 ล้านกีบนี่ บางคนนี่อยู่ทางลาวนี่ต้องหา 2 เดือน จึงจะได้เงินส่ำนี้ แต่ว่าแม่จอย แม่ฮักเจ้าบุญทุ่ม บ่คิดหน้าบ่คิดหลังหยังทั้งหมด ซัดให้ลูกสาวธิดาลาวไปเนาะๆ ป๊าโถ มันแพงขนาดนี้ แม่ก็ยังซื้อให้ ทีแรกพวกเฮาก็จะฮู้ว่า เออ แม่จอยซื้อสร้อยทองให้ แม่จอยเอาเงินให้เป็นตับหนึ่งนี่ ข้อยว่าต่ำสุดก็น่าจะล้าน แต่ข้อยคิดว่าน่าจะหลายล้าน จนน้องธิดาลาวใส่ขันห้า ยกยอให้พ่อเฒ่าแม่เฒ่า มีขนมของต้อน พาไปเลี้ยงหมูกระทะ พาไปซอกซื้อซิ่นเสื้อผ้าใหม่ เออ แล้วก็พาไปเยี่ยมยามเฮือนคนรวย เฮือนหมู่เพื่อนพรรคพวกของแม่จอยนี่เฮือนคนรวย แจกทิปแจกมาลัยให้กันตอนน้องธิดาลาวโชว์เสียงคอ โอ้โหย แม่เฒ่าธิดาลาวน่ะนั่งอยู่หั่นยิ้มเป๊ะยิ้มเป้ย บ่คิดบ่ฝันว่าหลานตนเองจะมายืนอยู่จุดนี้น่ะ แล้วข้อยก็คิดว่าแล้วไป แต่ที่ไหนได้ ยังมีกระเป๋าแบรนด์ดังอีก ในราคา 7,000 5 ล้านกว่ากีบ ป๊าดโถ บุญวาสนาของคนเฮามันแตกต่างกัน คือข้อยนี่ก็สิมีปัญญาใช้แต่กระเป๋าราคาแสนปลาย บ่เคยซื้อกระเป๋าฮอด 300,000 จักเทื่อ ถ้าไล่เป็นเงินบาทก็สิประมาณ 200 เนาะ 200 บ่เกิน 300 กระเป๋าเจบ่าวลาวใส่ เนี่ย คือกระเป๋าตัวนี้ก็ ความจริงกระเป๋าเจบ่าวลาวนี่ใส่มา 10 กว่าปีแล้ว แต่ว่าตัวนี้แม่นแฟนซื้อให้ใหม่ แต่ว่าน่าจะเป็นของปลอม มันบ่แม่นของแท้ดอก เออ 100 บาท น่าจะบ่แม่นของแท้ดอก ไปไทยมาแม่นบ่ เออ ไปทางหนองคายมาแล้วก็เลยซื้อมา แต่น่าจะเป็นของปลอม ก็ได้ใช้ได้ส่ำนี้แหละ ราคาส่ำนี้ดอก แต่ว่าเฮาก็เพิ่งพอใจในสิ่งที่เฮาเป็น ในสิ่งที่พวกเฮามีเนาะ แต่ว่าถามว่าอิจฉาธิดาลาว ลาวบ่มีคำอิจฉา มีแต่สนับสนุน มีแต่ยินดีปรีดา ที่น้องมีคนฮักคนหอม เฮาก็เป็นผู้หนึ่งที่มีส่วนเนาะ อาจจะมีส่วนช่วยให้น้อง ช่วยเป็นกระบอกเสียงกระจายข่าวให้คนที่มีสตางค์ คนที่ร่ำที่รวยได้ฮู้จักน้อง แล้วก็สิมาเป็น FC แฟนคลับเหล่านี้เป็นต้นไป ยิ่งนับวันนับมีคนสนใจ ยิ่งนับมื้อนับมี FC แฟนคลับ เข้ามาอุปถัมภ์ค้ำชู ถ้าหากว่าน้องมีโอกาสได้ขึ้นเวทีทางอยู่ฝั่งลาวตื่ม ข้อยเชื่อว่ายังมีเศรษฐีฝั่งลาวอีกหลายคนที่พร้อมจะอุ้มชูซัพพอร์ตน้อง ตอนนี้คอนเสิร์ตน้องส่วนใหญ่ก็อยู่ทางจำปาสัก อยู่แถวบ้านนอกๆ และอยู่ทางสะหวันนะเขตก็มีแต่งานหนึ่งสองงาน ถ้าหากว่าได้มาแสดงอยู่เวียงจันทน์ เวียงจันทน์ จำปาสัก แล้วก็ทางสะหวันนะเขตในตัวเมืองใหญ่ๆ หรือว่ามาทางหลวงพระบาง ถ้าหากว่ามาตามเมืองใหญ่ๆ นี่ ถ้าหากว่าผู้เฒ่าผู้แก่ผู้ที่มีเงินมีคำเห็น โอ้โห ว่าเป็นคนลาว ข้อยคิดว่านะ ผู้สนับสนุนผู้อุ้มชูน้องธิดาลาวมันจะหลายกว่านี้ ท่านผู้ชม เดี๋ยวมาเบิ่งว่าต่อนี้ไปหน้าแม่จอยยังสิซัพพอร์ต ยังจะช่วยเหลือน้องธิดาลาวทางด้านใดอีก บ่ว่าจะเป็นด้านเสื้อผ้าหน้าผมด้านอื่นเนาะ แล้วก็บ่แน่ใจว่าแม่จอยนี่กลับมาอยู่ทางประเทศลาว 100% แล้วบ่ หรือว่าเพียงแต่มาเยี่ยมยามถามข่าวพี่ข่าวน้องซื่อๆ แล้วก็จะกลับไปอยู่ทางอเมริกาพุ้นตื่ม อันนี้ยังบ่ฮู้ คันผู้ใดฮู้ก็คอมเมนต์มาบอกกันเด้อทุกคนเนาะ หรือว่าแม่จอยเบิ่งก็ได้ท่านผู้ชมเนาะ เอ้า ก็นำเสนอเพียงส่ำนั้นแหละท่านผู้ชมเอ้ย คันถ้าหากว่าเป็นความจริง ถ้าผู้ใดฮู้ว่าเป็นความจริง กระเป๋าแม่จอยซื้อให้มื้อวานนี่ ราคาส่ำนั้นแท้ ให้คอมเมนต์มาบอกเจบ่าวลาวเด้อ คือว่าอึ้ง ยังอึ้งอยู่นะ โอ้โห แม่จอยนี่ มาเห็นธิดาลาวกับตา ก็ครั้งแรกหากะสองสามมื้อนี่ แต่แม่ทุ่มให้บ่อั้น ขนาดก่อนหน้านั้นบ่เคยเจอตัวจริง เห็นแต่คลิปวิดีโอต่างๆ ตอนแม่ยังอยู่อเมริกา แม่ก็ยังทุ่มให้ ชุดที่แม่จอยสั่งมาให้นี่บ่ต่ำกว่าห้าหกชุดแล้วนะ ถ้าจำบ่ผิดนะ บ่ต่ำกว่าห้าหกชุด และเงินค่าน้ำมูกน้ำมันที่ไปออกทัวร์คอนเสิร์ตแต่ละครั้ง เพราะมันเป็นงานฟรีเด้ ก็แม่จอยเป็นผู้สนับสนุน ร่วมกับ FC แฟนคลับอีกส่วนหนึ่งอยู่ทางอเมริกา สนับสนุนผู้ละเล็กละน้อย เฮ้ย นี่แหละบุญวาสนา คนมีวาสนาต่อกัน มันจะดึงสิ่งดีงามมาหากัน และข้อยเชื่อว่าแม่จอยจะซัพพอร์ตน้องธิดาลาวหนักกว่าเก่า หลายขึ้นกว่าเก่าอีก ต่อนี้ไปหน้า ให้ทุกคนจับตาเอาไว้ให้ดีก็แล้วกันเนาะ สำหรับคลิปนี้ฝากไว้ส่ำนี้ ฝากกดไลค์กดแชร์กดติดตาม ที่สำคัญอย่ากดข้ามโฆษณา พ้อกันใหม่ในคลิปหน้า ลาท่านผู้ชมไปก่อน สบายดี